回應紅塵客棧同埋禍水紅顏。路向是身心互導航，伏仙道興衰各自看。尋緣閱覽多篇規章鑑別問，古今觀性感慨。和善是多方任面藏，禍黨不知本冊之迷境況。軍帖散缺各方爭鬥，偏住維護舊。妒忌心傾誅染詛咒，如無雲珠偽善得痴想，多方為難偏無知的愚見，言自作作的內情，傲罵笑填鋪張。愛意身為天下者可觀，唯寵辱不敬。歡心以照書情言意陰階，如若貫徹清晰，可閱覽群書之志通鑑。聽讒言無妄之在，如露水詩正看。呢個係最尾嘅，個詞量其實係同禍水紅顏一樣，咁就講晒成個歷史點解會有禍水紅顏，就係咁嘅意思，同埋亦都回應紅塵客棧嘅。